అనామిక. ఈ వీడియోలో మనం 2020లో రిలీజ్ అయిన ఫర్బిడెన్ లవ్ అనే సిరీస్లో వచ్చిన అనామిక ఎపిసోడ్ని చూడబోతున్నాం. ప్రతి ఒక్కరూ కూడా ఒకే లైఫ్ పార్ట్నర్తో తమ లైఫ్ని గడపాలనుకుంటారు. కానీ కొన్నిసార్లు కొన్ని బలహీన క్షణాల కారణంగా వేరే వ్యక్తులను కూడా మన లైఫ్లోకి యాక్సెప్ట్ చేయాల్సి వస్తుంది. అలా వచ్చిన వ్యక్తుల వల్ల మన లైఫ్ కంప్లీట్గా టర్న్ అయిపోతుంది. ఎన్నో కొత్త కొత్త ఆనందాలు మన లైఫ్లోకి యాడ్ అవుతాయి. వాటితో పాటు ఎన్నో ఇబ్బందులు కూడా మనం ఫేస్ చేయాల్సి వస్తుంది. అలాంటి ఒక అమ్మాయి కథనే ఈ వీడియోలో మనం తెలుసుకోబోతున్నాం. మరి ఫుల్ మూవీని చూడాలనుకుంటే కింద డిస్క్రిప్షన్లో మా టెలిగ్రామ్ ఛానల్ లింక్ ఉంది. అందులో నుంచి మీరు ఈ మూవీని డౌన్లోడ్ చేసుకుని చూడొచ్చు. ఇంకా కథలోకి వెళ్తే మూవీ ఓపెనింగ్ సీన్లో మనకి ఒక అమ్మాయి కనబడుతుంది. తన పేరు అనామిక. తినే ఈ మూవీలో హీరోయిన్. అనామిక ఎందుకో గానీ కొంచెం భయపడుతూ ఉంటుంది. తను వాళ్ళ మావయ్య దగ్గరికి వెళ్ళి టాబ్లెట్స్ ఇచ్చి నేను ఇంట్లోంచి వెళ్ళిపోతున్నానని చెప్తుంది. అయినా సరే వాళ్ళ మావయ్య ఎటువంటి రియాక్షన్ లేకుండా అలాగే చూస్తూ ఉంటాడు. ఇంకా అనామిక బెడ్రూమ్లోకి వెళ్ళి బట్టలు సర్దుకొని ఆ ఇంట్లోంచి వెళ్ళిపోవడానికి రెడీ అవుతుంది. బయట హాల్లో అనామిక హస్బెండ్ ఫోన్లో బిజీగా ఉంటాడు. నేను మీతో ఒక విషయం మాట్లాడాలి అని అడుగుతున్నా సరే తన హస్బెండ్ అదేం పట్టించుకోకుండా ఫోన్లోనే బిజీగా ఉంటాడు. ఇంకా అనామిక అక్కడే ఉన్న తన మ్యారేజ్ ఫోటోని మూసేసి ఒక అతన్ని ప్రేమిస్తున్నానని తన హస్బెండ్కి చెప్పబోతుంది. అప్పుడే టీవీలో ఏదో బ్రేకింగ్ న్యూస్ రావడంతో తన హస్బెండ్ ఫోన్ పెట్టేసి టీవీ చూస్తూ ఉంటాడు. అనామిక కూడా ఆ న్యూస్ చూసి ఒక్కసారిగా షాక్ అయిపోతుంది. ఇంకప్పుడే స్టోరీ కూడా 4 months ఫ్లాష్ బ్యాక్లోకి వెళ్తుంది. అనామిక కిచెన్లో వంట చేస్తూ ఉంటుంది. యాక్చువల్గా అనామిక ఒక నార్మల్ హౌస్ వైఫ్. తిను కాఫీ షాప్లో వర్క్ చేస్తూ ఇలా ఇంటి పనులు మొత్తం దగ్గరుండి చూసుకుంటుంది. అందరిలాగానే తినకు కూడా తన హస్బెండ్తో టైం స్పెండ్ చేయాలని అనిపిస్తూ ఉంటుంది. కానీ తన హస్బెండ్ మాత్రం ఎప్పుడూ ఫోన్లో బిజీగా ఉంటూ అసలు తన వైఫ్ని పట్టించుకోకుండా ఎప్పుడూ తన మీద కోపపడుతూ ఉంటాడు. ఇంకా రోజులాగానే అనామిక తన హస్బెండ్కి లంచ్ బాక్స్ కట్టి ఈ రోజు రావడం కొంచెం లేట్ అవ్వచ్చని చెప్తుంది. కానీ తన హస్బెండ్ అప్పుడు కూడా ఎవరితోనో ఫోన్ మాట్లాడుతూ ఉండడంతో తన వైఫ్ చెప్పేదేమీ పట్టించుకోకుండా అక్కడి నుంచి వెళ్ళిపోతాడు. ఇంకా అనామిక కూడా తన డైలీ వర్క్ చేసే కాఫీ షాప్కి వెళ్తుంది. ఆ కాఫీ షాప్లో అనామికకి ఒక బెస్ట్ ఫ్రెండ్ కూడా ఉంటుంది. అలాగే ఆ షాప్కి రెగ్యులర్గా ఒక అబ్బాయి వస్తూ ఉంటాడు. తన పేరు ఇషాన్. అయితే ఆ రోజు ఇషాన్ బర్త్డే కావడంతో తను వాళ్ళ ఫ్రెండ్స్తో కలిసి అక్కడ కేక్ కట్ చేస్తాడు. ఇంకా కాఫీ తాగి అక్కడి నుంచి వెళ్తున్నప్పుడు బిల్ పే చేయడం కోసం ఇషాన్ తన వాలెట్ని చెక్ చేసుకుంటాడు. కానీ తన వాలెట్ కనపడదు. తను కూర్చున్న చోట మొత్తం వెతికినా కూడా ఆ వాలెట్ ఎక్కడా కనపడదు. అక్కడ కౌంటర్లో అనామిక ఉండడంతో ఇషాన్ తన దగ్గరికి వెళ్ళి ఇలా నా వాలెట్ పోయింది, సో నేను రేపు వచ్చి బిల్ పే చేయొచ్చా అని అడుగుతాడు. అప్పుడు అనామిక లేదు సార్ అలా కుదరదు అని చెప్పడంతో ఇషాన్ ప్లీజ్ నేను రోజు వచ్చే కస్టమర్నే కదా, సో నన్ను నమ్మండి అని అంటాడు. కానీ అనామిక నేను బిల్ క్లోజ్ చేయాలి సార్, లేకపోతే నా జాబ్ పోతుంది అని చెప్పి సో మీరు ఎలాగోలా ఇప్పుడే బిల్ని పే చేయమని ఇషాన్తో అంటుంది. ఇంకా ఇషాన్ ప్లీజ్ నన్ను నమ్మండి, కావాలంటే నా గోల్డ్ రింగ్ని మీ దగ్గర పెట్టుకోండి, దీని విలువ 45,000 రూపాయలు, బిల్ పే చేశాక దీన్ని తీసుకుంటానని చెప్తాడు. ఇంకా అనామిక కొంచెం సేపు ఆలోచించి తన ఫ్రెండ్ దగ్గరికి వెళ్ళి ఇతను రింగ్ ఇస్తానంటున్నాడు, రేపు వచ్చి బిల్ పే చేస్తానంటున్నాడు, ఏం చేద్దామని అడుగుతుంది. అప్పుడు అనామిక ఫ్రెండ్ సరే సార్ మీరు వెళ్ళండి, బిల్ రేపు వచ్చి పే చేయమని చెప్తుంది. ఇంకా అనామిక క్యాష్ కౌంటర్ దగ్గరికి వెళ్ళి ఆ రింగ్ని అక్కడ పెట్టబోతుంది. అప్పుడు తన ఫ్రెండ్ అది అక్కడ పెట్టడం అంత సేఫ్ కాదు, దాన్ని బ్యాగ్లోనే పెట్టుకోమని చెప్పడంతో అనామిక ఆ రింగ్ని తన బ్యాగ్లో వేసుకుంటుంది. ఇంకా ఈవినింగ్ డ్యూటీ కంప్లీట్ చేసుకుని అనామిక బస్సు ఎక్కుతున్న టైంలో ఒక అతను చేయి తగలడంతో తన బ్యాగ్ కింద పడిపోతుంది. దాంతో అతను సారీ చెప్పి తన కింద పడిన బ్యాగ్ని తీసిస్తాడు. ఇంకా అనామిక బస్సులో కూర్చొని టికెట్ తీసుకోవడం కోసం బ్యాగ్లో చేయి పెడుతుంది. అయితే అప్పుడు తన బ్యాగ్కి పెద్ద హోల్ ఉండటం గమనిస్తుంది. అది చూసిన అనామిక చాలా కంగారు పడి వెంటనే బస్ ఆపమని చెప్పి ఇందాక ఆ బ్యాగ్ కింద పడిపోయిన చోటుకు వెళ్ళి పోయిన రింగ్ కోసం వెతుకుతూ ఉంటుంది. అయినా సరే ఆ రింగ్ అక్కడెక్కడా కనపడదు. అయ్యయ్యో ఇప్పుడు ఏం చేయాలి, రేపు అతను వచ్చి డబ్బులు కట్టి రింగ్ ఇవ్వమంటే నేనేం సమాధానం చెప్పాలని అనామిక టెన్షన్ పడుతూ ఉంటుంది. ఇంకెక్కడ సీన్ కట్ చేస్తే నెక్స్ట్ డే అనామిక మళ్ళీ కాఫీ షాప్కి బస్సులో బయలుదేరుతుంది. తన రింగ్ని పోగొట్టిన విషయం తన ఫ్రెండ్కి చెప్తుంది. అది విన్న తన ఫ్రెండ్ ఏంటి రింగ్ని పోగొట్టావా, అలా ఎలా పోగొట్టావు, అసలుకే దాని వాల్యూ 45,000 రూపాయలు, అంటే నీ 3 నెలల జీతం, ఇప్పుడు అంత డబ్బుని ఎలా అరేంజ్ చేస్తావు అని అంటుంది. అప్పుడు అనామిక ఏం చేస్తాం ఇంట్లోనే అనుకుంటే జాబ్లో కూడా మనశ్శాంతి లేకుండా పోయింది అని బాధపడుతుంది. పోనీ నీ హస్బెండ్ని ఏమైనా మనీ అడగచ్చుగా అని తన ఫ్రెండ్ అంటుంది. ఏంటి నా హస్బెండ్ అమ్మో మామూలుగానే నా మీద కోపడతాడు, ఇంక ఇలా జరిగిందని తెలిస్తే నన్ను అస్సలు బతకనివ్వడు, నేనే ఏదో ఒకటి చేస్తాలే అని చెప్తుంది. ఇంకా రోజు ఇషాన్ కాఫీ షాప్కి వచ్చి తను ఇవ్వాల్సిన డబ్బుల్ని పే చేసి రింగ్ ఇవ్వమని అడుగుతాడు. అప్పుడు అనామిక ఓహ్ సారీ నేను రింగ్ తేవడం మర్చిపోయాను, రేపు తెచ్చిస్తానని చెప్తుంది. అలాగే అతని ఫోన్ నెంబర్ ఇవ్వమని అడుగుతుంది. నెంబర్ దేనికి అని ఇషాన్ అడగడంతో యాక్చువల్లీ నేను నెక్స్ట్ 2 days జాబ్కి రావట్లేదు, సో నేను ఆ రింగ్ని మీ ఇంటికి తెచ్చిస్తానని చెప్తుంది. దాంతో ఇషాన్ కూడా ఓకే అని చెప్పి తన అడ్రస్ అండ్ ఫోన్ నెంబర్ని ఇస్తాడు. ఇంకెక్కడ సీన్ కట్ చేస్తే ఇషాన్ తన ఇంట్లో మ్యాప్లో ఏవో ప్లేసెస్ని మార్క్ చేస్తూ ఉంటాడు. అప్పుడే ఆ ఇంటి డోర్ని ఎవరో కొడుతూ ఉండడంతో ఇషాన్ ఫ్రెండ్ వెళ్ళి డోర్ ఓపెన్ చేస్తాడు. తీరా చూస్తే అనామికానే వచ్చి ఉంటుంది. ఇంకా ఇషాన్ ఫ్రెండ్ అక్కడి నుంచి వెళ్ళిపోతాడు. ఇషాన్ అనామికాని హౌస్లోకి ఇన్వైట్ చేసి బ్యాచులర్ హౌస్ కదా కొంచెం అడ్జస్ట్ అవ్వండి అని చెప్తూ తనని సోఫాలో కూర్చోమంటాడు. ఇషాన్ తనకి టీ ఆఫర్ చేసి వంటగదిలోకి వెళ్ళి టీ పెడుతూ ఉంటాడు.
ఇంకా అనామిక బాగా ధైర్యం చేసుకొని మీ రింగ్ పోయిందని చెప్పేస్తుంది. నేను బస్సు ఎక్కేటప్పుడు ఒక దొంగ నా బ్యాగ్ని కింద పడేసి అందులో ఉన్న రింగ్ని కొట్టేశాడని చెప్తుంది. అది విన్న ఇషాన్ అది వాళ్ళ అమ్మ ఇచ్చిన రింగ్ కావడం వల్ల కొంచెం ఫీల్ అవుతాడు. అప్పుడు అనామిక రింగ్ పోగొట్టేందుకు సారీ చెప్పి నాకు వచ్చే శాలరీ డబ్బులతో నీకు ఆ రింగ్ మనీని తిరిగి ఇచ్చేస్తానని ఇషాన్తో అంటుంది. దానికి ఇషాన్ కూడా సరే అనడంతో అనామిక కనీసం టీ కూడా తాగకుండా వెంటనే అక్కడి నుంచి వెళ్ళిపోతుంది. అనామిక ఇంటికి వెళ్ళి చూస్తే తన భర్త ఆల్రెడీ నిద్రపోయి ఉంటాడు. ఇంకా అనామిక భోజనం చేయడానికి డైనింగ్ టేబుల్ దగ్గర కూర్చుంటుంది. తన హస్బెండ్ కనీసం తిన్న ప్లేట్లు కూడా తీయకపోయేసరికి అనామిక కొంచెం ఇబ్బందిగా ఫీల్ అవుతుంది. ఇంకా నెక్స్ట్ డే తనకు శాలరీ రావడంతో డబ్బులు ఇవ్వడం కోసం ఇషాన్ ఇంటికి వెళ్తుంది. ఇషాన్ కూడా తన లోపలికి ఇన్వైట్ చేసి షర్ట్ వేసుకుంటాడు. అప్పుడు ఇషాన్ చేతిలో గెరెట్ చూసి మీరు వంట కూడా చేస్తారా అని అనామిక అడుగుతుంది. నేను మాదిరి బాగా చేస్తాను, ఇది మా హిమాచల్ ప్రదేశ్ ట్రెడిషనల్ ఫుడ్ అని చెప్పి తనకు టీ ఇచ్చి ఇషాన్ తన గురించి చెప్తూ ఉంటాడు. నేను డిప్లొమా డిగ్రీ చదవడానికి ఇక్కడికి వచ్చాను. ఇంకో 4 monthsలో నా స్టడీని కంప్లీట్ చేసుకొని ఇక్కడ నుంచి వెళ్ళిపోతున్నాను. మా ఊరు హిమాచల్ ప్రదేశ్ అని చెప్తాడు. అనామిక తనకు వచ్చిన శాలరీ డబ్బులను అతనికి ఇచ్చి ఇంకో 2 monthsలో మీకు మొత్తం డబ్బుల్ని ఇచ్చేస్తానని అతనితో అంటుంది. అప్పుడు ఇషాన్ లేదు నేను దీనికి ఒప్పుకోను అనడంతో అనామిక ప్లీజ్ నన్ను నమ్మండి, 2 monthsలో నేను పక్కాగా ఇచ్చేస్తాను అంటుంది. అప్పుడు ఇషాన్ లేదు మీరు డబ్బులు ఇవ్వడానికి నేను ఒప్పుకోను అంటాడు. అనామికకి ఏమీ అర్థం కాక అదేంటి మరి నేను మీ గోల్డ్ రింగ్ని పోగొట్టాను కదా, దాని కాస్ట్ చాలా ఎక్కువ కదా అని అంటుంది. అవును అది చాలా విలువైందే, కానీ అది పోవడానికి మీరెలా కారణమవుతారు? అసలు ఆ రోజు కాఫీ షాప్లో డబ్బులు ఇవ్వకుండా రింగ్ తీసుకోమని మిమ్మల్ని బలవంత పెట్టింది నేను. తర్వాత ఆ రింగ్ని ఎవడో దొంగ కొట్టేస్తే దానికి మీరేం చేస్తారు? అయినా సరే మీరు మంచివాళ్ళు కాబట్టి నాకు డబ్బులు ఇస్తానంటున్నారు, కానీ నాకు డబ్బులు అవసరం లేదు. మీలాంటి ఒక మంచి వ్యక్తి ఫ్రెండ్గా దొరికారు, నాకు అదే చాలని చెప్పి తన డబ్బుల్ని తనకి ఇచ్చేస్తాడు. దాంతో అనామికకు కూడా ఇషాన్పై మంచి ఒపీనియన్ ఏర్పడుతుంది. ఇంకా నెక్స్ట్ డే ఇషాన్ కాఫీ తాగి బిల్ పే చేయడానికి వెళ్తాడు. అప్పుడు అనామిక అది నేను చూసుకుంటానని చెప్పి తన దగ్గర డబ్బులు కూడా తీసుకోదు. అలా చూస్తుండగానే వీళ్ళిద్దరూ మంచి ఫ్రెండ్స్గా మారిపోతారు. అనామిక ఈ విషయాన్ని తన ఫ్రెండ్కి కూడా చెప్తూ ఉంటుంది. తను చాలా మంచివాడు, ఇప్పుడు తనే నా హీరో అని అంటూ ఉంటుంది. ఇంకొక రోజు అనామిక కాఫీ షాప్లో ఉన్నప్పుడు ఇషాన్ ఫోన్ చేస్తాడు. యాక్చువల్గా నేను కొంచెం బయట ఉన్నాను, మీ కాఫీ షాప్కి ఒక పార్సల్ వస్తుంది, ఆ పార్సల్ని కొంచెం మా ఇంటికి తేవా అని ఇషాన్ అడగడంతో అనామిక కూడా సరే అని చెప్పి ఆ పార్సల్ని తీసుకొని ఇషాన్ ఇంటికి వెళ్తుంది. ఏముంది అందులో అని అనామిక అడుగుతుంది. ఏం లేదు, నా ప్రాజెక్ట్కి సంబంధించిన వస్తువులు ఉన్నాయని ఇషాన్ అంటాడు. ఓహో అలాగా, ఏంటి రోజు 1 time చేయట్లేదా అని అనామిక అడుగుతుంది. అలా ఏం లేదు, కొంచెం బిజీగా ఉన్నానని చెప్తూ ఉండండి మీకోసం స్ట్రాంగ్ టీ పెట్టుకొస్తానని చెప్పి ఇషాన్ వంటగదిలోకి వెళ్ళి టీ పెడుతూ ఉంటాడు. అప్పుడే అనామిక అక్కడ పియానో ఉండటం చూసి నువ్వు మ్యూజిక్ కూడా ప్లే చేస్తావా అని ఇషాన్ని అడుగుతుంది. అలా ఏం లేదు, ఏదో అప్పుడప్పుడు అలా ప్లే చేస్తానని చెప్పి ఆ పియానో దగ్గరికి వెళ్ళి మ్యూజిక్ని ప్లే చేస్తూ ఉంటాడు. ఆ ప్లే చేసిన మ్యూజిక్ విని అనామిక ఇంప్రెస్ అయిపోతుంది. అక్కడికి వెళ్ళి ఆ మ్యూజిక్ని అలాగే వింటూ ఉంటుంది. మ్యూజిక్ బాగుందా అని అడిగితే బాగుంది అని చెప్తుంది. ట్రై చేస్తావా అని అడిగితే నాకు రాదు అని చెప్తుంది. ఇంకా ఇషాన్ ఏం కాదు నేను నేర్పిస్తానంటూ అనామిక చేయి పట్టుకొని తనని దగ్గరికి లాగుతాడు. అనామిక కొంచెం డిస్కంఫర్ట్గా ఫీల్ అవ్వడంతో ఏం కాదు బాడీ మొత్తాన్ని ఫ్రీగా ఉంచమని చెప్తాడు. అనామిక కూడా డీప్ బ్రీత్ తీసుకొని తన బాడీని ఫ్రీగా వదిలేస్తుంది. ఇంకా ఇషాన్ తన ఫింగర్స్ పట్టుకొని అనామిక చేత మ్యూజిక్ని ప్లే చేస్తాడు. ఆ క్రమంలోనే ఇషాన్ అనామికకు దగ్గరవుతాడు. అనామిక కూడా ఎటు కదలకుండా అలాగే ఉండిపోతుంది. ఫైనల్గా ఇషాన్ బాగా అడ్వాన్స్ అవ్వడంతో అనామికకు భయం వేసి అతన్ని నెట్టేస్తుంది. నేను వెళ్ళాలి అని చెప్పి అనామిక అక్కడి నుంచి బయలుదేరుతుంది. అప్పుడు ఇషాన్ తనని చూసి నవ్వి నిన్ను మోసం చేసుకుంటున్నావు అంటాడు. నన్నెందుకు నేను మోసం చేసుకుంటానని అనామిక అడుగుతుంది. లేదు, నీకు వెళ్ళిపోవాలనిపిస్తే స్టార్టింగ్లోనే వెళ్ళిపోయేదానివి, కానీ నువ్వు ఇప్పటిదాకా ఉన్నావు అంటే నువ్వు కూడా నన్ను ఇష్టపడుతున్నావు అని చెప్తాడు. అలాంటిదేం లేదని చెప్పి అనామిక అక్కడి నుంచి వెళ్ళిపోతుంది. కానీ మళ్ళీ తిరిగి వచ్చి నా ఫోన్ మర్చిపోయానని చెప్తుంది. ఇంకా ఇషాన్కి అర్థమైపోయి అనామికని ఆపి తనను కిస్ చేస్తాడు. ఇంకా అక్కడ సీన్ కట్ చేస్తే అనామిక బస్సులో వెళ్తూ ఉంటుంది. ఇషాన్తో గడిపిన క్షణాలను గుర్తు చేసుకుంటూ అనామిక చాలా హ్యాపీగా ఫీల్ అవుతూ ఉంటుంది. అలా అనామిక ఆ బస్సులో వెళ్తున్నంతసేపు జరిగిందాన్నే తలుచుకుంటూ ఎంతో ఎగ్జైటెడ్గా ఫీల్ అవుతుంది. ఇంకా ఇంటికి వెళ్ళి స్నానం చేసి తన హస్బెండ్ పక్కన నిద్రపోతుంది. అప్పుడు తన ఫోన్కి ఇషాన్ నుంచి మెసేజ్ రావడంతో అనామిక అది చూసి చాలా హ్యాపీగా ఫీల్ అవుతుంది. తన హస్బెండ్ వేసిన చెయ్యిని తీసేసి ఇషాన్ గురించి ఆలోచిస్తూ నిద్రపోతుంది. ఇంకా నెక్స్ట్ డే అనామిక బస్ స్టాప్లో వెయిట్ చేస్తూ ఉండగా ఇషాన్ వచ్చి తన బండి ఎక్కమని పిలుస్తాడు. అప్పుడు అనామిక చుట్టూ అందరూ ఉన్నారని ఆలోచిస్తుంది. ఇంకా ఇషాన్ అక్క అని కవర్ చేసి నేను అటే వెళ్తున్నా అక్క దా వచ్చి నా బండి ఎక్కువ అని పిలుస్తాడు. దాంతో అక్కడ ఉన్న వాళ్ళకు కూడా వీళ్ళపై ఎటువంటి డౌట్ రాదు. ఇంకా అనామిక వెళ్ళి బండెక్కి నేను నీకు అక్కనవుతానా అని సరదాగా తిడుతుంది. ఇంకా ఆ రోజు నుంచి వీళ్ళకి హ్యాపీ డే స్టార్ట్ అవుతాయి. అనామిక కూడా ఒక పక్క జాబ్ చేస్తూ ఇంకో పక్క ఇషాన్తో కలిసి బీచ్లని పార్క్లని అన్ని చోట్ల తిరుగుతూ ఉంటుంది. ఒక్కొక్క రోజు అయితే జాబ్కి కంప్లీట్గా సెలవు పెట్టేసి ఇషాన్ ఇంట్లోనే డే మొత్తం స్పెండ్ చేస్తుంది. ఇషాన్ కూడా అనామిక చేత ఏవో పార్సల్స్ తెప్పించుకుంటూ తనతో హ్యాపీగా గడుపుతాడు. అలా ఒకరోజు అనామిక ఇషాన్తో అంటుంది, నువ్వు నన్ను లవ్ చేస్తున్నావో లేదో నాకు తెలియదు, కానీ నేను మాత్రం నిన్ను సిన్సియర్గా లవ్ చేస్తున్నానని చెప్తుంది. అప్పుడు ఇషాన్ నేను కూడా నేను ట్రూగా లవ్ చేస్తున్నాను, నువ్వు నీ హస్బెండ్ని వదిలి నాతో వచ్చేయి పెళ్లి చేసుకుందామని అంటాడు.
అయితే అప్పుడే ఇషాన్ కజిన్ దగ్గర నుంచి ఫోన్ వస్తుంది. తన కజిన్ ని పోలీసులు అరెస్ట్ చేశారని తెలియడంతో ఇషాన్ చాలా కోపంగా తిరుగుతూ ఉంటాడు. ఇషాన్ అలా టెన్షన్ గా ఉండడంతో అనామిక వెళ్లి తనని కూల్ చేయడానికి ట్రై చేస్తుంది. కానీ ఇషాన్ తనను కూడా కింద పడేసి చాలా కోపంగా తిడుతూ ఉంటాడు. దాంతో అనామిక ఏంటి నువ్వు చేసే పని, ఎవరి మీద కోపం నా మీద చూపిస్తావా అని ఇషాన్ పై అరుస్తుంది. అప్పుడు ఇషాన్ ఇంకా అసహ్యంగా మాట్లాడడంతో అనామిక కోపంతో అక్కడి నుంచి వెళ్ళిపోతుంది. ఇంకా నెక్స్ట్ డే నుంచి అనామిక జాబ్ కి కూడా వెళ్లకుండా ఇంట్లోనే ఉంటుంది. జరిగింది మొత్తం తన ఫ్రెండ్ కి చెప్తుంది. అప్పుడు తన ఫ్రెండ్ వాడు నీకన్నా చిన్నవాడు, పోయి వాడినెందుకు లవ్ చేసావని అడగడంతో అదేదో తెలియక అయిపోయింది, అందుకే ఇప్పుడు తనకు దూరంగా ఉంటున్నానని చెప్తుంది. ఇషాన్ ఫోన్ ని కూడా బ్లాక్ చేసి కంప్లీట్ గా తను అవాయిడ్ చేస్తుంది. అయితే ఒకరోజు అనామిక హస్బెండ్ ఇంట్లో లేని టైంలో ఇషాన్ డైరెక్ట్ గా ఇంటికి వచ్చేస్తాడు. అది చూసి అనామిక చాలా టెన్షన్ అవుతుంది. ఇషాన్ తనని కనిపించేయడానికి ట్రై చేస్తూ లోపలికి వచ్చి తలిపేస్తాడు. తనకు సారీ చెప్తూ అయిందేదో అయిపోయింది, నీ హస్బెండ్ తో నేను మాట్లాడతాను, దా నాతో పాటు వచ్చేయని అంటాడు. అనామిక చాలా కంగారుగా ఇప్పుడు నా హస్బెండ్ వచ్చే టైం అయింది, ముందు నువ్వు ఇక్కడి నుంచి వెళ్ళిపో అని అంటుంది. ఇంతలోనే ఆ ఇంటి కాలింగ్ బెల్ మోగడంతో ఇషాన్ వెళ్ళి తలుపు తీస్తాడు. బయట తన హస్బెండ్ వచ్చి ఉంటాడు. ఇంకా ఇషాన్ ఏం జరిగిందో నేను చెప్తానంటాడు. దాంతో అనామిక వీడెక్కడ నిజం చెప్పేస్తాడేమోనని టెన్షన్ పడుతూ ఉంటుంది. ఇషాన్ అనామిక హస్బెండ్ తో నేను మీ ఇంట్లో ట్యాప్ రిపేర్ చేయడానికి వచ్చాను, దానికి కావాల్సిన మెటీరియల్ ఇప్పుడు నా దగ్గర లేదు, సో మార్కెట్కి వెళ్ళి తీసుకురావడానికి టైం పడుతుంది, కానీ మేడం ఇప్పుడే రిపేర్ చేయాలంటున్నారు, మీరైనా కొంచెం అర్థమయ్యేలా చెప్పండి అని చెప్పి ఇషాన్ అక్కడి నుంచి వెళ్ళిపోతాడు. ఇంకా తన హస్బెండ్ కూడా ఏం మాట్లాడకుండా సైలెంట్ గా లోపలికి వెళ్ళిపోతాడు. ఇంకా అనామిక తన హస్బెండ్కి ఏమీ డౌట్ రాలేదని చెప్పి చాలా హ్యాపీగా ఫీల్ అవుతుంది. దాంతో అనామికకి మళ్ళీ ఇషాన్ పై ప్రేమ పుట్టుకొస్తుంది. ఇంకా నెక్స్ట్ డేనే ఇషాన్ ఇంటికి వెళ్తుంది. నవ్వడం కాదు, కొంచెం ఉంటే ఇద్దరం దొరికిపోయే వాళ్ళమని ఇషాన్ని తిడుతుంది. సరే ప్లాన్ ఏంటి అని అనామిక అడిగితే రేపే ఇక్కడి నుంచి వెళ్ళిపోతున్నాం, నువ్వు నీ హస్బెండ్కి చెప్పు వచ్చేయి, లేదా చెప్పడం ఇబ్బందిగా అనిపిస్తే ఒక లెటర్ రాసి వచ్చాయని చెప్తాడు. సరే నేను ఏదో ఒకటి చేస్తాలే అని చెప్పి అనామిక అక్కడి నుంచి జాబ్కి వెళ్ళిపోతుంది. ఇంకా రోజు నైట్ ఇషాన్ కాఫీ షాప్కి వెళ్ళి అనామిక ఒక సూట్ కేసు ఇచ్చి దీన్ని ఇక్కడే ఉంచు, రేపు వెళ్ళేటప్పుడు తీసుకెళ్దామని చెప్తాడు. ఇంకా అనామిక తన డ్యూటీని కంప్లీట్ చేసుకుని తన ఫ్రెండ్తో కౌంటర్ దగ్గర ఒక సూట్ కేసు ఉంది, దాన్ని అక్కడే ఉంచు, రేపు వెళ్ళేటప్పుడు తీసుకెళ్తానని చెప్తుంది. ఇంకా అక్కడ సీన్ కట్ చేస్తే మూవీ స్టార్టింగ్ లో అనామిక మరియు తన హస్బెండ్ టీవీలో ఒక న్యూస్ చూస్తూ ఉంటారు కదా, ఆ న్యూస్ ప్లే అవుతుంది. ఆ న్యూస్ ఏంటంటే ఆ రోజు సిటీ మొత్తంలో 3 చోట్ల బాంబ్ బ్లాస్టులు జరిగాయట. అందులో అనామిక పనిచేసే కాఫీ షాప్ లో కూడా బాంబ్ బ్లాస్ట్ జరిగిందని న్యూస్ లో చెప్తూ ఉంటారు. అంతకంటే ముఖ్యమైన విషయం ఏంటంటే ఆ బాంబ్ బ్లాస్టులు చేసిన తీవ్రవాదులను కూడా పోలీసులు అరెస్ట్ చేశారని చెప్పి వాళ్ళ ఫోటోల్ని టీవీలో వేస్తారు. అందులో మొదటి వ్యక్తి ఏమో స్టార్టింగ్ లో అనామిక ఇషాన్ ఇంటికి వెళ్ళినప్పుడు ఆ ఇంట్లో ఒక అతను ఉంటాడు కదా, తనే మొదటి వ్యక్తి. ఇంకా రెండవ వ్యక్తి ఏమో అనామిక బస్ ఎక్కేటప్పుడు తన హ్యాండ్ బ్యాగ్ ని ఒక అతను కింద పడేస్తాడు కదా, తనే రెండవ వ్యక్తి. ఇంకా మూడో వ్యక్తి వచ్చేసి ఇషాన్ ఇంట్లో ఇవ్వమని చెప్పి ఒక అతను పార్సెల్స్ ఇస్తూ ఉంటాడు కదా, తనే మూడో వ్యక్తి. అయితే వీళ్ళ ముగ్గురే కాకుండా వీళ్ళకు ఒక హెడ్ కూడా ఉన్నాడని, తను ప్రస్తుతం పరారీలో ఉన్నాడని, తనే వీళ్ళ చేత ఇదంతా ప్లాన్ చేయించాడని న్యూస్ లో చెప్తారు. అదంతా చూసిన అనామిక ఒక్కసారిగా షాక్ అయిపోతుంది. వీళ్ళ హెడ్ ఇషానే అని అనామికకు అర్థమైపోతుంది. అమ్మో, ఇన్నాళ్ళు నేను ఒక టెర్రరిస్ట్ గా హెల్ప్ చేసింది, వారికి ఇప్పటిదాకా నేను ఎన్ని పార్సల్స్ ఇచ్చానో అని చెప్పి చాలా బాధపడుతుంది. వీటితోనా నేను లేచిపోవడానికి సిద్ధపడింది, ఇంకొంచెం ఉంటే నేను నా హస్బెండ్ దగ్గర మొత్తం చెప్పేసేదాన్ని అని బాధపడుతూ అలానే ఏడుస్తూ ఉండిపోతుంది. ఇంకా అక్కడితో మూవీ కూడా ఎండ్ అయిపోతుంది.